వెల్కమ్ బ్యాక్ టు అనితాజ్ యమ్మీ కిచెన్. ఈరోజు మనం ఎగ్లెస్ చాక్లెట్ కేక్ చేసుకోబోతున్నాం. ఇక్కడ చూపించే విధంగా సగం బౌల్ మైదాని వేసుకోవాలి. దీనిని ఆల్ పర్పస్ ఫ్లవర్ అని కూడా అంటారు. ఇప్పుడు దీనిలో వేసాక దీనిని మనం మంచిగా సీవ్ చేసుకోవాలి. ఈ ఎగ్లెస్ కేక్ని మీరు తప్పకుండా ట్రై చేయాల్సిందే. ఇప్పుడు దీనిలో 1 కప్ పౌడర్డ్ షుగర్ని వేసుకోవాలి. ఈ కేక్ మనకి ఒక 6-7 మినిట్స్లో అయిపోయే కేక్. ఇప్పుడు 1 కప్ కోకోా పౌడర్ని దీనిలోకి వేసుకోవాలి. ఇది ఎగ్లెస్ కేక్ కాబట్టి మనం దీనిలోకి బేకింగ్ సోడా అండ్ బేకింగ్ పౌడర్ కొంచెం ఎక్కువగా వేసుకుంటున్నాం. దీనిలో ఒక మెయిన్ ఇంగ్రీడియంట్ ఏంటి అంటే ఇన్స్టెంట్ కాఫీ పౌడర్. దీనివల్ల మనకి కేక్ చాలా మంచి టేస్ట్ అనేది వస్తుంది. ఇలా అన్నీ వేసేసి దీనిని బాగా సీవ్ చేసుకోవాలి. ఎలాంటి లంప్స్ లేకుండా చూసుకోవాలి. చూస్తున్నారు కదా ఎంత నీట్గా సీవ్ అయిపోయిందో. ఎంతో ఈజీగా ఈ కేక్ని మీరు ఇంట్లోనే తయారు చేసుకోవచ్చు. ఇప్పుడు మనం దీనిలోకి 1 కప్ ఆయిల్ని వేసుకోవాలి. దీనిలోకి మనం నార్మల్ ఆయిల్ని వేసుకోవాలి. గ్రౌండ్నట్ ఆయిల్ లేదంటే వేరే ఆయిల్ వేస్తే కేక్ అనేది స్మెల్లీగా ఉంటుంది. దీనిని ఒక ఫైన్ మిక్చర్ లాగా చేసుకోవాలి, ఏ లంప్స్ లేకుండా. ఇప్పుడు దీనిలోకి 1 కప్ యోగర్ట్ని యాడ్ చేసుకోవాలి, లేదంటే కర్డ్ని యాడ్ చేసుకోండి. ఇలా యాడ్ చేసుకున్న తర్వాత దీన్ని నీట్గా మిక్స్ చేసుకోవాలి వన్ డైరెక్షన్లో. మీకు ఒకవేళ ఈ మిక్చర్ గట్టిగా అయితే దీనిలోకి కొంచెం మిల్క్ వేసుకొని ఇలా మంచి టెక్స్చర్ లాగా ఫామ్ చేసుకోవాలి. ఇప్పుడు మన కేక్ బౌల్ని తీసుకొని మనం ముందుగా చేసుకున్న కేక్ మిక్చర్ని దీనిలోకి వేసుకోవాలి. చూస్తున్నారు కదా ఈ బ్యాటర్ ఎంత సాఫ్ట్, అలాగే ఏ లంప్స్ లేకుండా ఎంత క్లియర్గా ఉందో. ఈ కేక్ బ్యాటర్ వేసిన తర్వాత దీన్ని కొంచెం ట్యాప్ చేయండి, ఏ ఎయిర్ బబుల్స్ లేకుండా. ఇప్పుడు దీనిని 2 to 3 మినిట్స్ వరకు మైక్రోవేవ్ చేసుకోవాలి. చూస్తున్నారు కదా మన స్పాంజ్ లాగా ఎంత బ్యూటిఫుల్గా వచ్చిందో మన కేక్. ఇప్పుడు దీని మీద చాక్లెట్ స్ప్రెడ్ని వేసి దీనిని మంచిగా బ్యూటిఫుల్గా తయారు చేద్దాం. దీనిని మీకు నచ్చిన స్ప్రెడ్స్తో అలాగే స్ప్రింకిల్స్ వేసుకొని బాగా డెకరేట్ చేసుకోవచ్చు. ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ డోంట్ ఫర్గెట్ టు లైక్ అండ్ షేర్.